ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ އަލްފާޟިލް ޢަބްދުއްޝުކޫރު ޢަލީ ތަރްޖަމާ ކުރައްވާފައިވާ ފޮނި ކަރުނަ. މި ރީތި ވާހަކަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. ކުއްލިއަކަށް އާފާޤު ހޭލައިފި. ސިހިގެން ދިޔުމާއެކު ފަލްކީއާ ދިމާޔަށް ބަލާލާފަ ބުނެފި. އަހަރެންނަށް ރަނގަޅަށް ބަލާލެވިއްޖެތަ؟ އަހަރެންނާ މެދު ވަކި ގޮތެއް ކަނޑައެޅިއްޖެތަ؟ އަމުރު އޮތިއްޔާ ދެން ނިދާލަން ކަމަށް. ކުއްލިއަކަށް ފަލްކީއަށް ތެޅިގަނެވުނެ. އޭނާ އާފާޤަށް ބަލަހައްޓައިގެން އިނީ ކިހާ ބޮޑަކަށް ގެއްލިފާ ހެއްޔެ؟ މިހާރު އެ ހަނދާން ނެތިއްޖެ. އަނެއްކާވެސް ހަމަ އެކަހަލަ ވާހަކައެކޭ. ވަރަށް ފެނިފާ ހުރި މީހެކޭ. އޭނާގެ މޫނު އަނބުރާލިއެ. ހުރިހާ އަސަރުތަކެއް އެކި ދިމަދިމާއަށް އުދުހިގެން ހިނގައްޖެ. ނަފްރަތުގެ އަލިފާން ހިތުގެ ތެރޭގަ ރޯވެގެންފިއެ. ކަމަނާ، އަމުރު އޮތިއްޔާ އަޅުގަނޑު އަދި ނިދާލަން ކަމަށް. ކަމަނާ މިގެއަށް ދުރުވީ ހަމައެކަނި ނިދިކުރެއްވުމަށް. މިހާރު މި އެނދަކީ ކަމަނާގެ އަމިއްލަ މިލްކެއް ކަމުގަ ހައްދަވައިފީމު. މި ނިކަމެތި އަޅާވާ ސޯފާގަ އޮވެ ތެޅިފޮޅެނީ. ކަމަނާގެ އޯގާވެރިކަމުން ތަންކޮޅެއް ދެއްވަންވީ ނޫންތޯ؟ އޭރުން އަޅުގަނޑު ވެސް ކުޑަކޮށް އަރާމުކޮށްލަން ކަމަށް. އާފާޤު މިފާޑުގެ ވާހަކައެއް ދެއްކުމުގެ ބޭނުމަކީ ކޮބައިކަމެއް އޭނާއަކަށް ނުވިސްނުނެ. މަނިކުފާނު ކޮންމެ ރެއަކު ނިދިކުރައްވާތާނގާ ނިދި ނުކުރެއްވުނީ ކީއްވެތޯ އަހާލާފާނަމޭ ހިތަށް އެރިއެ. ނަމަވެސް އަނެއްކާ އިތުރު މުސީބާތާ ކުރިމަތިލާހިތް ނެތްކަމުން މަޑުން އިނީއެ. މުޙްތަރަމާ، އަޅުގަނޑު ކަމަނާ ކިބައިން މިއެދެނީ ނިދާލަން ބޭނުންވެގެން. އެހެންވިއްޔާ ނިދަންވީނު. ކާކުތަ މަނާކުރީ؟ އަހަރެން މިއެދެނީ ކަމަނާގެ ކަންހުޅިގެ ނިވަލުގަ އޮވެ ނިދާކަށް ނޫން. އަހަރެންގެ ތަންމަތީގަ އޮވެ ނިދާލުމަށް. މިގޮތަށް އެއްވެސް އަރާމެއް ނެތި ނިދާތާ މިހާރު ހަތަރު ރޭ ވެއްޖެ. އެތަން މިތާނގަ ރިއްސަން ފަށައިފި. އަހަރެންގެ އެނދުގަ ނޫނީ އަހަރެންނަކަށް ރަނގަޅަކަށް ނުނިދޭނެ. އަނެއްކޮޅުން ކަމަނާ މި ހަތަރު ދުވަހު ދުވާލާ ރޭގަނޑު ނިދުން ނޫން ކަމެއް ނުކުރޭ. ހުއްދަ އޮތިއްޔާ އަހަރެންގެ އެނދުގަ އޮށޯވެލަން ކަމަށް. ފަލްކީ ކުއްލިއަކަށް ތެދުވެއްޖެ. މި އެނދެއް ލައުނެއް ލައްވާނެ. ފަލްކީ ހިތާ ހިތާ ކިޔާލި. އަހަރެން ހަމަ މިއަދު ކޮޓަރި ބަދަލު ކުރާނަން. ފަލްކީ ތެދުވުމުން އާފާޤު ކޯޓު ބާލާފާ ސޯފާގެ އަތްގަނޑުގަ އަޅުވާލުމަށްފަހު އެނދުގަ އޮށޯވެލައިފި. އޭނާގެ ފައި އޮތީ ފަލްކީއާ ދިމާއަށެ. އެހެންކަމާއެކު ފައި އުފުއްލާލާފާ ބުނެފި. މާ ބޮޑު ކަމަކަށް ނަހައްދަވާ ބޫޓު ބަލާލަދެއްވާނުތޯ؟ ފަލްކީ ނުރުހުމާއެކު މޫނު އަނބުރާލިއެ. އަދި ބޭރަށް ނުކުތުމަށް އެނބުރިލިއެ. އެންމެ ރަނގަޅު. އަހަރެންނަކީ ބޫޓާއެކުގަ ނިދަން އާދަވެފައިވާ މީހެއް. މިހެން ބުނެފާ އޭނާ ދެފައި ރަޖާގަނޑުގެ ދަށަށް ލާ ނިވާކޮށްފި. ފަލްކީގެ ރުޅި އިންތިހާއަށް ދިޔައެ. ތައުބާ. މީގެ ހަމަ ކުޑައިރުކޮޅެއް ކުރިން މި ފިރިހެނާގެ ފާޑުވެރިކަމާ މެދު ހުރި ރާގު އޮޅުވާލާފަ. އައްސަވާ ބައްލަވާ. އަހަރެން ކައިފިން. ކަމަނާ ވޭޓަރު ގާތުގަ ބުނެގެން ކާން ތައްޔާރު ކުރައްވާ. ކާގަޑިއަށް އަހަރެން ގެޔަށް އައިން ވެސްމެ. ބަނޑުހައިވުމަށް އަހަންނަކަށް ކެތެއް ނުކުރެވޭނެ. އެވާހަކަ އޮންނާނީ ކަމަނާއަށް އަންގައިފަ. ނަމަވެސް، އަޅުގަނޑު އައިއިރު ކަމަނާ އޮންނެވީ ނިދިކުރައްވާފަ. ކަމަނާ ހޭލުއްވުމަކީ ރަނގަޅު ގޮތެއް ކަމަކަށް ނުވިސްނުނު. ތިޔަ އުމުރުގަ ވަރަށް ގިނަ ހުވަފެން ފެންނާނެމެ. ފަހަރެއްގަ ހިތްގައިމު ހުވަފެނެއްގަ އޮއްވާ ހޭލައްވާލެވިއްޖިއްޔާ ވާނެ ގޮތެއްވެސް ނޭނގޭނު. ކަމަނާގެ މަންމަވެސް އަހަންނާއެކުގަ އައި. ފަލްކީ ގޮސްގޮސް ހުރެފާ ހުއްޓުނެ. އަދި ނުބަލާ ހުރެފާމެ ބަލާލެވުނެ. މަންމަ ކަމަނާ ކޮޓަރިއަށްވެސް ވަތް. ނިދިކުރައްވާފަ އޮތީމަ ދިޔައީ. އަހަރެން ކާންވެސް މަންމައަށް ގޮވިން. އަދި މަންމަގެ ދަރިފުޅުގެ ފަރާތުން އަހަންނަށް ކާއެތިކޮޅެއް ލިބުމުގެ ޝަރަފުވެސް ނުލިބޭނެ ކަމުގަ ބުނިންމެ. އެހެންކަމުން މަންމަ އަތުން ކާންދޭން އެދުނީ. ވަރަށް މަޖާކޮށް ވާހަކަ ދައްކަން އިނދެފަ އެ ދިޔައީ ހަމަ ދެންމެ. ކޮންމެސް އެއްޗެކޭ ބުނެފާނަމޭ ނުވަތަ ހަޑިހުތުރު ބަހުރުވައިން އެއްޗެހި ގޮވައިގެންފާނަމޭސް ފަލްކީ ހިތަށް އެރިއެ. އެކަމަކު ކާކާ ދިމާއަށް؟ މަންމަޔާ ދިމާއަށްތަ؟ ނޫނީ އާފާގާ ދިމާއަށް. ހެނދުނުވެސް އެއްފަހަރަކު މަންމަ ފޯނު ކުރި. އޭރުވެސް ކަމަނާ އޮންނެވީ ނިދިކުރައްވާފަ. އެހެންވެގެން އެމީހުން ސުވާލުވެސް ކުރި. އެމީހުން ބުނި، ކޮންކަހަލަ ބޭހެއްހޭ އަހަރެން ކަލެއަށް ބޯންދީފަ އޮތީ؟ އަބަދު އޮންނަނީ ނިދާފައޭ. ވަރަށް ހިތްވަރު ކުރިމޭ. ނަމަވެސް ފަލްކީގެ ލޮލުން ކަރުނަ އޮހޮރިގެންފިއޭ. މެޑަމް، ތިޔައީ؟ އާފާގު ނިދިބޮރުކާފައިވާ އަޑުން ބުންޏެ. ތިޔައީ ނަފްރަތުގެ އަސަރު ދޯ؟ އެއަށްފަހު ފަލްކީ އެނބުރިވެސް ނުލޭ ކޮޓަރިން ބޭރަށް ނުކުމެއްޖެ. ކޮރިޑޯގެ ތެރޭގާ ހުރެގެން ކަރުނަތައް ފޮހެލާ މޫނު ސާފުކޮށްލުމަށްފަހު ދެން ހަދާނެ ގޮތަކާމެދު ވިސްނާލަން ހުއްޓާ ވޭޓަރު އައިސް ބުނެފި. މެޑަމް، ކަމަނާގެ ފަރިއްކޮޅު ތައްޔާރުވެއްޖެ. އަހަރެން މި އަންނަނީ. އޭނާ މަޑުމަޑުން ހިނގާފާ ގޮސް ކާމޭޒު ދޮށުގާ އިށީނދެއްޖެ. ވަރަށް ބޮޑަށް ބަނޑުހައިވެއްޖެ. އެކަމަކު ކާހިތެއް އޭނާ ނުމެ ނެތްމޭ. މަންމައާ މެދު ހަދާނީ ކިހިނަކުންބާ؟ މަންމައާ ކައިރިވުމަށް މަސައްކަތް ކުރިކުރިހެން މަންމަ ދަނީ ދުރަށް. އެހެން ހީވީ އާފާގުގެ ދެމެދަށް ވަދެ މަންމައަށް އޮޅުވާލީމަ، އެގޮތަށް ކުޅިގަނޑެއް ކުޅުނީމަ. ދެން ހަދާނީ ކިހިނެއްބާ؟ މިހާރު މަންމަ ދެކެ ކައިރިވަނީ މަންމައަށް ފޯނު ކުރާ ހިތްވެސް ކެނޑިއްޖެ. އެކަހަލަ މަންމައަކު ވަކި ބުނާނީ ކީކޭ؟ ދަރިފުޅުގެ ހާސްވެފާ މޫނުމަތިން އެއްވެސް އެއްޗެއް އޮޅުމެއް ނުފިލުވާ. ހަދާނެ އެއްވެސް ގޮތެއް ނޭނގި ރޮއެ ރޮއެ ވަރުބަލިވެގެން ނިދުނީމަވެސް ހީކުރަނީ ވެފައި އިންނަ އުފަލެއްގެ ބޮޑުކަމުން މަޖާކޮށް ނިދަނީ ކަމަށް. މަންމަޔަކަށްވެސް ދަރިފުޅުގެ ހިތުގެ އެއްވެސް ހާލެއް ނޭނގެނީބާ؟ ކެވެމުން ކެވެމުން ދިޔަދިޔަހެން މަންމަގެ މައްޗަށް ދިޔައީ ހިތް ނުބައިވަމުންނޭ. އޭނާ ވިސްނާލިއޭ. އެފަދަ މަންމަޔަކަށް ފޯނުކުރުމުގެ ނޫނީ ވާހަކައެއް ބުނުމުގެ އެއްވެސް ބޭނުމެއް ނެތް. ހިތި ޒަހަރެއްފަދައިން ނުކާން އިނދެފާމެ ކެއުމަށްފަހު ތެދުވެގެން ކޮޓަރިއަށް އަތުވެއްޖެ. ކޮޓަރިއަށް އާދެވުނީވެސް އެހެން ޚިޔާލެއްގެ ތެރޭގާ ހުރެގެންނޭ. އެތެރެއަށް ވަނުމުން އާފާގު އޮތީ ގަދަޔަށް ނިދާފާ ކަމުގާ ހީކުރެވުނެ. އާފާގަށް އޮތީ ރަނގަޅަށް ނިދިފައޭ. އޭނާގެ ފައިގާ އަދިވެސް ބޫޓް އެބައޮތޭ. ފައިމަތިން އަޅާފާ އޮތް ތުނި ރަޖާގަނޑު އޮތީ އެއްފަރާތަކުން ވެއްޓިފައޭ. ވަރަށް ފަރުވާކުޑަ ގޮތަކަށް މުޅި ތަންމަތީގާ ފެތުރިފާވާ ކަހަލަ ގޮތަކަށް އޮތޭ. އެކަމަކު އޭނާގެ މޫނުމަތިން ކޮށްބަނދަ ހެޔޮލަފާ ފާޑު ޖަހާ ހެއްޔޭ؟ ކުރިމަތީގާ ހުރި ސޯފާގާ ފަލްކީ އިށީނދެއްޖެ. އެކަމަކު މިހާރު ހަމަ ސީދާ އާފާގާ ދިމާއަށް ނަޒަރު ހުއްޓާލާގެން އިންނާކަށް ނުކެރޭ. ބަލާލަނީ އިރުއިރުކޮޅުންނޭ. ވަގުވަގަށޭ. މުސްކުޅިން ބުނެއުޅޭ ނިދާފަ ތިބޭ އަންހެނުން ނިދާފަ ތިބޭއިރު ހީވާނީ އާފާދެއް ހެންނޭ. ބައެއް ފިރިހެނުން ނިދާފަ ތިބޭއިރު ކިހާ ހިތްގައިމު. ހީވަނީ ލާނެތް ކުއްޖަކު މަޑުމަޑުން ނިދާފަ އޮންނަހެން. މޫނުމަތިން ހަރުކަށިކަމާ ރުޅިގަދަކޮށް ދައްކާ ފިރިހެނުންގެ އަސްލު ސިފަ ނިދާފަ އޮންނައިރު ފާޅުވޭ. އާފާގު ނިދާފަ އޮންނައިރު ފެންނަހާ ހެޔޮލަފާ މީހަކަށް ވާނެ ނަމަ. ދެން ހަދާނީ ކިހިނަކުންބާ؟ ބޭރަށް ނުކުމެ ފޯނު ކުރަންވީ. ނޫން ނޫން. އާފާގު ގޭގަ އުޅެނިކޮށް އެއްވެސް މީހަކަށް ފޯނުކޮށްގެން ނުވާނެ. ކޮންމެސް ފޮތެއް ކިޔާނީ. ކާރުގަ ދުއްވާލަން ދާންވީ. އޭނާގެ މަޒްޑާ ކާރު ވަނީ ކައިވެނީގެ ދެވަނަ ދުވަހު މިގެއަށް ފޮނުވާފައޭ. ކާރުގާ މަގުމައްޗަށް ނުކުމެ ބޭނުންހާ ތާކު ދުއްވާ ފުރިހަމަ މިނިވަންކަމާއެކު ބޭނުންހާ ތާކަށް ގޮސްލާފާ އައުމުން މި ހާސްކަން ކުޑަވާނެޔޭވެސް އޭނާ ހިތަށް އެރިއޭ. އެހެން ވާނެ ނަމަ އަޅެ ކޮންފަދަ. އިނގިރޭސި މަޖައްލާއެއް ނަގާގެން ގަނޑު އުކަން ފަށާފިއޭ. މި ފޮތް ބަލަބަލާ އޮއްވާ 5 ޖަހާފިއޭ. ދޮރުގާ މަޑުމަޑުން މީހަކު ޓަކި ޖަހާލާފިއޭ. އެތެރެއަށް ވަދޭ. ފަލްކީ މަޑުމަޑުން ބުނެލިއޭ. ޔުނިފޯމްގާ ހުރި ވޭޓަރަކު އެތެރެއަށް ވަދެއްޖެ. ސާހިބާގެ ރައްޓެއްސަކު އަތުވެއްޖެ. ބޮޑު ކޮޓަރީގަ އެބައިން އޭނަ. ސާހިބާއަށް ގޮވާ ހޭލައްވާށޭ ބުނީ. ވޭޓަރު ކާޑެއް ނަގާފާ ފަލްކީ އަތަށް ދިނެ. ފަލްކީ ކާޑް ބަލާލުމާއެކު ފުންމާގެން ތެދުވެވިއްޖެ. ވޭޓަރު ގާތު އޭނާ އަމިއްލައަށް ގޮވާގެން ހޭލައްވާށޭ ބުނާނަމޭވެސް ފަލްކީ ހިތަށް އެރިއޭ. ނަމަވެސް އެހެން ނުބުނެ މަޑުކޮށްލީއޭ. އަނބިމީހާ ހުއްޓާ ނޯކަރަކު ގޮވަން ބުނީމާ ނޯކަރު މީހާ ހިތަށް އަރާނީ ކީކޭ ހެއްޔޭ؟ ގޮސް ބުނޭ އެބަ އާދޭ. އަނެއްކާ އަވަސް އަވަހަށް އަހާލިއޭ. އެމީހާގެ އަންހެނުން ވެސް އައިތަ؟ ނޫން ސާހިބު ކަމަނާ. ދެ ފިރިހެނުން. އާ، މި ފޮނުވަނީ. މިހެން ބުނެފާ ވޭޓަރު ފޮނުވާލައިފި. ނަމަވެސް ހަދާނެ ގޮތް ބޮޑުވެއްޖެ. މި ޖެއްސުންކުރާ ކަލޭގެ ހޭލެއްވުމަކީ ވެސް ބޮޑު މައްސަލައެކޭ. ހޭލެއްވޭނެ އޮތީ އެންމެ ގޮތެކޭ. އޭނަ ގައިގަ އަތްޖައްސާލައިގެން ހޭލައްވާނެ. ލޯބިންނަމަ އަނބިމީހާ ހަދާނެ ގޮތަކީ މަޑުމަޑުން ބޮލުގަ ފިރުމާލާނީ. ނޫނީ ކޮނޑުގަ އަތްޖައްސާލާފަ މަޑުމަޑުން ތަޅުވާލާނީ. އަހަންނަށް އިޚްތިޔާރު އޮތްނަމަ، ފިނިފެންމަލެއް މޫނުމަތީ ކާއްތާލާފަދަ އޮމާންކަމާއެކު މަޑުމަޑުން މޫނުމަތީގަ އަތްކާއްތާލާނީ. އޭރުން ކިހާ އުފާވާނެ. ނަމަވެސް މި ކަލޭގެ ވިސްނާނީ ދިމާ އިދިކޮޅަށް. ވިސްނާނީ އަހަރެން ދެރަވީ ކަމަށް. ނޫނީ އަހަރެން މާބޮޑަށް އޭނައާ ހިތާވަނީ ކަމަށް. ނަހަދާނަން އެހެނެއް. އަމިއްލައަށް ނިކަމެތިވެގަތުމުގެ އޮތީ ކޮން ފައިދާއެއް؟ އެހެންވިއްޔާ ދެން ހޭލައްވާނީ ކިހިނަކުންބާ؟ ހާ، ފަޔަށް ހިފާ ތަޅުވައިގަންނާނެ. ފަހަރެއްގަ ރުޅިވެސް އައިސްފާނެ. މީނަގެ ނިންޖަކީ ކޮންކަހަލަ ކަމެއްކަމެއް ވެސް ނޭނގެ. މަޑުމަޑުން ގޮވާލީމަ ހޭލަފާނެބާ؟ ނޫނީ ޖެހޭނީ ތަޅުވައިގަންނަންބާ؟ ރޭޑިއޯ އަޑުގަދަކޮށްލިއްޔާ ވާނީ ކިހިނެއްބާ؟ ފަހަރެއްގަ ލަވައިގެ އަޑު އިވުނީމަ ނިދި ގަދަނުވާނެ ކަމެއް ވެސް ނޭނގެ. ހީވާނީ އޭނައަށް މީހަކު ނާނާ ކިޔައިދެނީ ކަމަށް. އަޖައިބެއް. ބޭރުގަ މެހުމާނުން އިންތިޒާރުގަ ތިބި. އަދިވެސް އަހަންނަކަށް އޭނަ ހޭލައްވާނެ ގޮތެއް ނުވިސްނުނު. ހަދާނީ ކިހިނެއްބާ؟ ތަޅުންގަނޑު މައްޗަށް ފޮތް ވައްޓާލާނެ. އެއަކުން މާ ގަދަ އަޑެއް ނީވޭނެ. ފޮތިގަނޑަކުން މޫނުމަތީގަ ޖަހާނީ. އޭރުން އޭނަ އަތްދަމާފަ އަހަރެން މޫނުމަތީގަ ޖަހަން ވެސް ފަހަކަށް ނުދާނެ. ދެން ދޮރު ތަޅުވައިގަންނާނެ. ދޮރު ތަޅުވަން ހަދާ އަނެއްކާ ވޭޓަރު އަތުވެދާނެ. ދެން ހަދާނީ ކިހިނެއްބާ؟ އޭނާގެ ހިތް ތެޅެން ފަށައިފި. އާފާގު ހޭލެއްވުމަކީ ބޮޑު މައްސަލަޔަކަށް ވެއްޖެ. ރަޖާގަނޑުގެ އެއްކަނުގާ ހިފާފާ ދަމައިގަންނާނީއޭވެސް ހީކުރި. އާ، މީ ރަނގަޅު ގޮތެއް. ފައިވާނުން ފައިބައިގެން މަޑުމަޑުން އެނދު ކައިރިއަށް ހިނގައްޖެ. ތިރިއަށް އެޅިފައި އޮތް ރަޖާގަނޑުގެ އެއްކަނުގާ ހިފާފާ ދަމާލައިފި. ހިރިލި. ނަމަވެސް ރަޖާގަނޑު ދަމައިގަނެގެން އަނެއްފަރާތަށް އެނބުރުނީއޭ. މިހާރު އިހަށްވުރެވެސް ނުރައްކާވީއޭ. އިހަށް އޮތީ ދިމާ އުޑުތިލައިންނޭ. ހޭލައްވާނޭ އެތައް ގޮތެއް އޮތޭ. މިހާރު މޫނު އެއޮތީ ފާރާ ދިމާއަށޭ. އަނެއްފަރާތަށް ދާންވީ. އެފަރާތަށް ގޮސް ރަޖާގަނޑުގަ ހިފާފަ ދަމާލާނީ. މިހާރު ރަޖާގަނޑު އޮތީ އާފާގު ގައިދަށުގަ. އެހެންވީމަ ހޭލެވޭނެކަން ޔަގީން. އާ. މިހެން ހީކޮށްލާފާ އަނެއް ފަރާތަށް ހިނގައްޖެ. ވަރަށް މަޑުމަޑުން ފައިގެ އިނގިލިތަކުން ކޮރަމުން ގޮސް ރަޖާގަނޑުގެ އެއްކަނުގާ ހިފައިފި. ޚުދު އޭނާގެ އަމިއްލަ އަތުގެ ހިޔަނި ފެނިފާ ގަތްބިރުން ތެޅިގަނެވިއްޖެ. އަމިއްލައަށް ކޮންޓްރޯލެއް ނުކުރެވުނެ. ހަމަ ސީދާ އާފާގުގެ ގައިމައްޗަށް ވެއްޓިއްޖެ. ތައުބާ! މީ ވެއްޓޭނެ ގޮތެއްތަ؟ ކުއްލިއަކަށް ވެއްޓުނެ ކަމުގަ މީހަކު ގަބޫލެއް ވެސް ނުކުރާނެ. އާފާގުގެ މޫނުގާ ފަލްކީގެ މޫނު ގޮސް ޖެހިއްޖެ. ބޭއިޚްތިޔާރުގާ އާފާގުގެ އަތުގާ ހިފިއްޖެ. އެއާއެކު ސިހިގެން ދިޔައޭ. އާފާގު ހޭލައިފިއޭ. ހީނލާފާ ފަލްކީއާ ދިމާއަށް ބަލާލިއޭ. މިވަގުތު އެ ލޮލުގާ ވަނީ މަލާމާތުގެ ނުވަތަ ނުރުހުމުގެ އަސަރުކަމެއްވެސް ނޭނގޭ. އޭނާ ގަތްލަދުން ތެދުވެއްޖެ. އަޅުގަނޑު އުޅުނީ ކަލާ ގޮވާ ހޭލައްވަން ވެގެން. ކަމަނާ އަޅުގަނޑު ހޭލައްވައިފީމެއްނު. އާފާގު އެގޮތަށް ހެވިފާ އޮވެ ފަލްކީގެ މޫނަށް ބަލަން އޮވެފާ ބުނެފިއޭ. ހޭލެވިއްޖެ. ކީއްތޯ ވީ؟ ފަލްކީ ތެދުވެ ހިންދަމާލައިފިއޭ. އަދިވެސް އޭނާގެ ދޮޕައްޓާ އޮތީ އާފާގުގެ މޭމަތީގައޭ. އެއާ ދިމާއަށް ބަލަހައްޓައިގެން ހުރެވުނީއޭ. ނަގާކަށް ނުކެރުނެ. ކަލާގެ ދެ ރައްޓެއްސަކު އައިސް އެބަތިބި. އެހެންތަ؟ އާފާގު ތެދުވެ އިށީނދެއްޖެ. އަހަރެން ހީކުރީ އަދި އެހެން ގޮތަކަށް. ފަލްކީގެ ދޮޕައްޓާ އަތަށް އޮޅަން ފަށައިފިއޭ. އަހަރެންގެ ޝަޚްޞިއްޔަތާ، އިއްޒަތާ، ފުރިހަމަކަމުގެ ސަބަބުން އިސްދަށަށް ޖަހާލަން ކަލެއަށް ދަސްވީ ކަމުގަ އަހަންނަށް. ފަލްކީ މޫނު އަނބުރާލި. ވާ ވާ. މީހުން ހެއްލެވުމުގެ ތިޔައީ އާ ގޮތެއް. އަހަންނަށް ވެސް ވަރަށް ކަމުދޭ. ހުވަފެނުގައި އިންއިރު ހީވީ މީރުވަސްދުވާ މަލެއްފަދަ ޕަރީއަކު އައިސް އަހަރެންގެ މޭގާ ބޯއަޅާލިހެން. އަދި އެއުޅެނީ ހޭލައްވާލަން ނޫންކަމުގަ، ނިދާލަން ކަމުގަ އަހަރެން ހީކުރީ. ދެން އެހެން ފަހަރަކުން ވެސް ތިޔަކަހަލަ ބަހަނާއަކުން ހޭލައްވަނިކޮށް، ކަލޭގެ ބޭނުން ގޮތްތައް އޮންނާނެ ވޭވެ. އޭނާ ހެދުން ލަމުން ލަމުން ބޭރަށް ނުކުމެއްޖެ. އޭނާގެ ރައްޓެހި މީހާގެ ކާޑު އޮތީ ފަލްކީ އަތުގެ. މޫނުމަތީގާ ނުޖެހުނީ ކިރިޔާއޭ. ނުލަފާ މީހާ. ކޮންކަހަލަ ގޮތްދޫ ނުކުރާ އިންސާނެއް. އޭނާ އެކުގަ ޑްރޯއިން ރޫމަށް ދާން ނުޖެހުނު ކަމަށްޓަކާ ޝުކުރު ކުރަން. އަންހެނަކާ ނަމަ ދާން ޖެހުނީސް ކަން ގާތް. އެވަގުތު ވޭޓަރު ސައިހިފައިގެން އަތުވެއްޖެ. އާފާގު ގޮސް ފޮނުވީ ކަންނޭނގެ. އޭނާ ސައިބޯން ފެށިއެ. ކުރާނީ ކީއްބާ؟ މުޅި ދިރިއުޅުން ވިހައަކަށް ވީ. އޭނާ ރޭޑިއޯ ހުޅުވާލިއެ. މުސްކުޅި ލަވައެއް އިވެން ފަށައިފިއެ. ބައެއް ބައެއް ފަހަރަށް ކުރީގެ ލަވަތައް ވަރަށް ހިތްގައިމެ. ހީވީ ގޭގެ ގޯތިތެރެއިން ފިނި ފިނި ވައިރޯޅިއެއް ޖެހުނުހެންނެ. ކުރީގެ ހަނދާންތަކާ ކުރީގާ ހިތުގާ ވަޅުޖަހާފައިވާ ތަސްވީރުތައް އާވާން ފަށައިފިއެ. މުސްކުޅި ލަވައިގާ މިހާ ވަރުގަދަ ބާރެއް ހުންނަނީ ކީއްވެ ބާވޭ؟ ބީވެގެންދާ މީހުން އެއީ މާ ގާތް ރަނގަޅު މީހުން ކަމުގާ ބެލެވެނީ ކީއްވެ ބާވޭ؟ ފަލްކީގެ ދެލޯ ކަރުނައިން ފުރިއްޖެ. އެ ކަރުނައިގާ ވަނީ ގިނައިން ހިތާމައެ. ވަރަށް ކުޑަ އުފަލެކެ. އެންމެ ހުނުމެކެ. އެތައް ހާސް ކަރުނައެކެ. މިދުނިޔޭގާ އެއްވެސް މީހަކު ދެކެ ލޯބި ނުވާށޭ ބުނާށޭ. ލަވައިގެ މި ކަޑިން ގެނެސްދިނީ އިތުރު ހާސްކަމެކެ. އެވަގުތު އޭނާ ރޭޑިއޯ ބަންދުކޮށްފިއެ. ކުޑަ އިރުކޮޅެއް ފަހުން ދޮރުމަތިން މީހެއްގެ ފިޔަވަޅު އަޑު އިވެން ފަށައިފިއެ. ވޭޓަރު އެތެރެއަށް ވަނުމުގެ ހުއްދައަށް އެދެފިއެ. ކީއްކުރަންތަ؟ ސާހިބާ ބުނުއްވީ 8 ޖަހާއިރު ޑިނަ ޕާޓީއަކަށް ދާން އެބައޮތޭ. ތައްޔާރުވެލައްވާށޭ. ސާހިބާއަށް އަންގަނީ އަހަރެންގެ ތޮބީއަތް މިއަދު ރަނގަޅެއް ނޫނޭ. އެހެންވެ މިރޭ ޑިނައަކަށް ނުދާނަމޭ. ވަރަށް ރަނގަޅު ޖަވާބެއް ދެވުނީތީ ފަލްކީ ވަރަށް އުފާވިއެ. އިއްޔެރޭގެ ޕާޓީގެ ހަނދާންތައް ވެސް އަދި ހިތުން ފިލައިގެނެއް ނުދޭ. ވީމާ އަނެއްކާ އަމިއްލައަށް ނިކަމެތިވެގަތުމުގެ ބޭނުމަކީ ކޮބާ ހެއްޔެ؟ 20އަކަށް މިނެޓް ވީއިރު ވެސް ވޭޓަރު އެނބުރި ނައުމުން ފަލްކީ ހިތްހަމަޖެހުނެ. ދެން 8 ޖަހަންދެން އެނދުގަ އޮންނާނީ. ދެން އޭގެ ފަހުން. އޭނާ ވިސްނާލިއެ. އަނެއްކާ އާފާގު ހަމަ ބޭރަށް ދާއިރަށް ބިރުގަންނަން ފަށައިފިއްޔާ. އެއްވެސް ކަމެއް ނޫން. ކޮންމެސް ނޯކަރަކަށް ގޮވައިގެން ގެނެސް ބައިންދާނީ. މިކަހަލަ ޚިޔާލެއްގާ އެތައް އިރަކު އެނދުގާ އޮތެ. ތަންމަތީގާ ވަނީ އާފާގު ގައިން ދުވާ މީރު ވަސް ހިފާލާފައެ. އޭނަ ބޭނުން ކުރަނީ ކިހާ މީރު ވަހެއް ދުވާ ސެންޓެއް. އެ މީރުވަސް ފަދައިން އޭނާވެސް އެހާ ރަނގަޅުވާނަމަ. 8 ޖެހުމުން ވަރަށް އުފާވެލާފާ ތެދުވެގެން ފެންކޮޓަރިއަށް ވަދެއްޖެ. އޭނާ ވިސްނާލިއެ. މުޅި ގޭތެރެ ހޯދާ ހަމަ އާފާގު ދިޔަތޯ ގައިމުކުރަން ވާނެ. އޭރުން ދެން ހިތަށް އެރި ކަމެއް ކޮށްލެވިދާނެ. މިކަހަލަ ޚިޔާލީ ފޮލާއެއްގާ ހުރެ ފެންކޮޓަރިން ނުކުތްތަނާ އާފާގު ކޮޓަރިއަށް ވަދެއްޖެ. އާފާގު ފެނުމުން ހައިރާންވެ އަންތަރީސްވިއެ. އޭނާ ހުރީ ކަޅު ސޫޓުގައެ. އޭގެ ދަށުން ކަޅު ރޮނގެއް ދަމާފައިވާ ގަމީހެކެ. ކުރިއަށްވުރެ މިހާރު އަދި މާ ޗާލެ. އެހެނީ ކަޅު ސޫޓުގާ އޭނާ ވަރަށް މާތް ގޮތެއްގާ ފެނޭ. ކަމަނާ އަދިވެސް ތައްޔާރު ނުވަނީތަ؟ އޭނާގެ އަމުރުވެރި ރާގުގާ ބުނެލިއެ. އަހަރެން ނުދާނަމޭ ވޭޓަރު ގާތުގަ އޮންނާނެ ބުނެފަ. އަހަރެން މިއައީ ކަމަނާ ނުދާންވީ ކީއްވެގެންތޯ އަހަންވެގެންނޭ. އަހަރެންގެ ތޮބީއަތް ރަނގަޅު ނޫނީ. ކަމަނާ ތޮބީއަތަށް ކީއްތޯ ވީ؟ ހަމަ ރަނގަޅު ނޫނީ. ބަހަނާއެއް ދައްކަން ވެއްޖެޔާ ބަނޑުގަ ނުވަތަ ބޮލުގަ ރިއްސަނީ ބުނަނިކޮށްވީނު. އަންހެންވެރިން އަބަދުވެސް އޮންނާނީ ބޮލުގަ އެހެންނޫނީ ބަނޑުގަ ރިއްސައިގެންފަ. އެހެން ބުންޏަކަސް އެއީ ލޮލަށް ފެންނަ ބައްޔަކަށް ނުވާތީ އެކަން އޮންނާނީ ގަބޫލުކުރަން ވެސް ޖެހިފައެއްނު. ނޫން، އެކަހަލަ ކަމެއް ނޫން. އަހަރެން ބަނޑަކުވެސް އަދި ބޮލަކުވެސް ނުރިއްސާ. ވީހާސް ކަމަކީ އަހަރެން ދާހިތްނެއްކަން. ނަމަވެސް އަހަރެން އަހަރެންގެ ރައްޓެހިން ގާތު އޮންނާނީ ވައުދުވެފަ. ތިމާގެ ވައުދު ފުއްދަންވީނު. ކާކުތަ އެކަން މަނާކުރީ؟ އަހަރެންގެ ކަމެއް ހުއްޓުވޭނެ މީހަކު އަދި ދުނިޔެއަކަށް އުފަންވެފައެއް ނެތް. ނަމަވެސް ކަމަނާއަށް ޖެހޭނީ އަހަންނާ އެކުގަ ދާން. އަހަންނަކީ ވެސް އަމިއްލަ ނަފްސުގެ ވެރިޔެކިން. ކަލެއާއެކަކު ނުދާނަން. މިގޭގަ ހިނގާނީ ހަމަ އެންމެ މީހެއްގެ އަމުރު. މިގޭގަ އުޅެން ބޭނުންވެގެން އުޅެނީ ކާކުތަ؟ ކަލޭ މިގޭގަ އިންހާ ހިނދަކު ކަލޭ އުޅެން ޖެހޭނީ އަހަރެން އެދޭ ގޮތަކަށް. އަހަރެންނަކީ އެއްވެސް މީހެއް އެދޭހާ ގޮތެއްގެ އަޅަކީމެއް ނޫން. އަހަރެންނަކީ ކަލޭގެ ފިރިމީހާ. ޚުދު އަހަރެން އަމިއްލައަށް އަހަންނަކީ ކަލޭ އަނތްބަކު ކަމަކު ނުދެކެމޭ. ކަލޭ އެގޮތަށް ދެކުމާ ނުދެކުމުގަ އޮންނާނެ އިތުރު ފައިދާއެއް ނެތް. ކަލެއަކީ ފިރިއެކޭ ކިޔުމަށް އެކަށީގެންވާ މީހެއް ނޫން. މިހާތަނަށް ވެސް އަދި އަހަރެން ކަލޭގެ އަނތްބެއް ގޮތުގަ ނުބެލެވޭ. ދެން ނުވެސް ހެދޭނެ. ކަލޭ ރަނގަޅަށް ހަނދާންކޮށްގެން ހުރޭ އަހަންނަކީ ވެސް. ކަލޭ އަމިއްލައަށް ފުރަތަމަ އަނތްބަކަށް އެކަށީގެންވާ މީހަކަށް ވޭ. ކަލެއަކީ ވަރަށް ގޮތްކުޑަ ނިކަމެތި އިންސާނެއް. ކަލޭ ތިހިރީ ކަލޭ ފެނި ބޮޑާވެފަ. ކަލެއަކަށް އެއްވެސް އަންހެނަކަށް ނޫޅެވޭނެ. އަނގަމަޑު ކުރޭ. ހަޅޭއްލަވާލާފަ ނޯކަރުންނަށް އިއްވަން އުޅޭނެ ކަމެއް ނެތް. އަހަރުމެން ގޭގަ އަންހެނުން ގަދައަޑުން ހަޅޭއްލެވުމަކީ ހަޑިހުތުރު ކަމެއް. ކަލޭ ޚާންދާނުގެ އަންހެނުންނާ މެދު އޯގާވެރިކޮށް ކަންތައް ބެހެއްޓުމަކީ ވެސް ނުބައި ކަމެއް ކަމުގަ ވާނެކަން ޔަގީން. އަހަންނަށް އެގޮތް އެނގިއްޖެ. އަންހެނުންނޭ؟ އަންހެނުންނަކީ ވެސް ތަފާތު އެއްޗެއް. ފިރިހެނުންނޭ؟ ފިރިހެނުންނަކީ ވެސް ތަފާތު ބައެއް. އަހަރެން މިއުޅެނީ ކަލެއަށް ވަރަށް ބޮޑަށް ދޫކޮށްގެން. އެހެން ނޫންނަމަ ދޫނުބައި އަންހެނުންނަށް ކުރަންވީ ބޭސް އަހަރެން ދަންނަ. އަހަންނަށް ކޮންމެހެން ދޫކުރާނެ ކަމެއް ނެތް. ނުކުރެވޭ ކަމެއް ވިޔަ ކޮށްލާ، ނެހެދޭ ގޮތެއް ވިޔަ ހަދާލާ. އަހަރެން ކަލޭ ދެކެ ބިރެއް ނުގަނޭ. އަދި ކަލެއާ އެކަކު ނުމެ އުޅޭނަން ވެސް މެ. އަހަރެން މިގެއިން ދާނީ. އެއްވެސް މީހަކާ މެދު ކުޑަވެސް ފަރުވާލެއް ނެތް. އަހަރެން އަރާ ފައިވާންގަނޑާ މެދު ބަލާވަރަށް ވެސް ކަލެއާ މެދު ނުބަލާނަން. މިބުނަނީނު މަޑުން ވާހަކަ ދައްކާށޭ. ކަލޭގެ އަޑު މި ދޮރުން ބޭރަށް ދާކަށް ބޭނުމެއް ނޫނޭ. ކަލޭ ތިޔަ ބުނަނީ އަދި މިހިރަ ދޮރުގެ ވާހަކަ ނޫން. މުޅި ދުނިޔެއަށް ހުރިހާ އެއްޗެއް އަންގާދޭނަން. ކީކޭތަ އަންގާދޭނީ؟ އާފާޤް ފަލްކީއާ ކާރިއަށް ޖެހިލައިފި. އެއީ ކަލެއަކީ ވަރަށް ގޮތްކުޑަ މީހެއްކަން، އަޚުލާގު ނުބައި މީހެއްކަން، އުފެދި ބޮޑުވެފަ ވަނީ ވެސް ގޮތްކުޑަ މާހައުލެއްގާކަން. ކަލޭގެ ވަނީ ނުބައި އާދަތައްކަން. ކަލޭގެ ލޭގަ. އެންމެ ފުރަތަމަ އެތިފަހަރު ޖެހީ ހަމަ ސީދާ މޫނުމަތީގެ. އަނެއް އެތިފަހަރު އަނެއް ފަރާތުގެ. ތިންވަނަ އެތިފަހަރު ސީދާކޮށްނެ. ހަތަރުވަނަ އެތިފަހަރު ފުރަގަހުންނެ. ފަސްވަނަ އަދި ހަވަނަ. އެއާއެކު ފަލްކީ އެނދުމައްޗަށް ވެއްޓިއްޖެ. އާފާގު ފަހަރެއްގާވެސް އަތް އިސްކުރާނޭ ކަމަކަށް އޭނާ ހީވެސް ނުކުރޭ. އެކަމަކު އެހެންވެ ނިމުނީއޭ. އާފާގު އެކަމާ ދެރައެއް ނުވޭ. އޭނާ ހިނގާ ގޮސް ދޮރު ހުޅުވާލައިފިއޭ. އަންހެނަކު އަނގަ ހުޅުވާލައިފިނަމަ ފިރިހެނާއަށް ޖެހޭނީ އަތް އިސްކުރަން. ފިރިމީހާޔާ ނޯކަރުންނާ ދެމެދު ވަރަށް ބޮޑު ފަރަގު ހުންނާނެ. ކަލެއަށް ކަލޭގެ މައިންބަފައިން އެގޮތް ދަސްކޮށްދީފާ ނެތްނަމަ، އަހަރެން ދަސްކޮށްދޭނަން. ފިރިންނާ ވާހަކަދައްކަން ޖެހޭނީ ކޮން ގޮތަކަށްކަން އަންގައިދޭނަން. އެންމެ ގޮތްކުޑަ މީހާގެ ގޮތްކުޑަ ދަރިވެސް އަނބިމީހާގެ ދުލުން އޭނާގެ މައިންބަފައިންނަށް ހަޑިހުތުރު ބަސްތައް އަޑުއަހާކަށް ނުހުންނާނެ. ކަލޭގެ އަބުރާ އިއްޒަތް އޮތީ ހަމަ ކަލޭގެ އަތުގަ. މިހެން ބުނެފާ ބޭރަށް ނުކުމެއްޖެ. އަދި ދަމުން ދިޔައީވެސް ކޮޓަރި ބޭރުން ތަޅުލާފާ ތަޅުދަނޑި ހިފައިގެންނެ. ވެއްޓުނު ގޮތަށް އޮތް ފަލްކީ ހޭނެތުނީއޭ. އާފާގުގެ ވަރުގަދަ އަތުގެ އެތިފަހަރުތަކަކަށް އޭނާއަކަށް ކެތެއް ނުކުރެވުނެ. އެކަމަކު އެންމެ ބޮޑަށް އަސަރުކުރީ ފަލްކީގެ ވިސްނުމަށެ. މީގެ ކުރިން ދުވަހަކުވެސް އޭނާ ގައިގާ މީހަކު މަލެއްގެ ފިޔަޔަކުން ވެސް ޖަހާފާ ނުވޭ. ބައްޕަވެސް ދުވަހަކުވެސް ބާރަށް ގޮވާލާފާވެސް ނުވޭ. އަދި މަންމަގެ ދުލު ކުރީގާ ލިޔެފާ ވާނީ ޑިއަ، ޑިއަ، ޑާލިން، ޑާލިން ފަދަ ބަސްތަކެއް. މަލެކޭ. މަލަކީ އޭނާގެ ހަށިގަނޑެއް. ފިޔައެއް. މަލުގެ ފިޔަޔަކީ އޭނާގެ މޫނެއް. އަނިޔާވެރިޔާ ހުރިހާ ފިޔަތައް ލުހެލައިފިއޭ. މުޅި މާ ނޮޅާލައިފިއޭ. އޭނާގެ ނޭވާ ހުއްޓިއްޖެ. ހިތް ފިނިވެއްޖެ. ދޫ ބަންދުވެއްޖެ. ދެން އޭނާ ވެއްޓުނީއޭ. އެއާއެކު ހޭނެތުނީއޭ. އާފާޤް ނުކުމެގެން ދިޔައީ ދޮރު ބޭރުން ތަޅުލާފައޭ. ފަލްކީ ހޭނެތިފާ އޮތީ ކިހާ އިރެއްވަންދެން ކަމެއްވެސް ނޭނގޭ. ހޭއެރީ އެރޭގެ ކޮންމެވެސް ވަގުތެއްގައޭ. އިރުކޮޅެއް ވީފަހުން ތެދުވެ އިށީނދެއްޖެ. މޫނުގާ އަތް ކާއްތާލާ ހަދާލިއޭ. ދުޅަވެފާވާ މުލިއްސެއްގާ އަތް ޖެހުނީމާ ވާވަރަށް ތަދުވިއޭ. ދެން އޭނާއަށް ރޮވިއްޖެ. ގިސްލަ ގިސްލާފާ ރޯން ފަށައިފިއޭ. ހާއި. މީ އަހަރެންގެ ނަސީބުގަ ލިޔެފަ އޮތް ގޮތަކީ. ރޮއި ކަރުނަ ވަރު ނުވެހެން ކަމެއް ނެތީމަ. މަންމާ، މަންމާ، ބައްޕާ، ބައްޕާ. ގިއްސަ ގިއްސާފާ ރޮވުނެ. ގަދަ އަޑުން މަންމަޔަށް ގޮވިއެ. ކުޑައިރު ބިންމަތީގާ ފައިތަޅާފާ ރުއި ފަދައިންނެ. ނަމަވެސް ވަށައިގެން ހުރި ހަތަރު ފާރު ފިޔަވާ އެހަކަށް އޭނާގެ އާދޭހުގެ އަޑެއް ނީވޭ. އުޑުމަތީގާ ވަނީ ހަރަކާތް ކެނޑިފޭ. ބިންގަނޑު ވަނީ ހަމަހިމޭން ވެފޭ. އަދި ވަށައިގެންވާ ފާރު ނޫނީ އޭނާގެ މި އާދޭސް އަޑުއަހަން ހުރީ ކާކު ހެއްޔެ؟ އެތައް އިރަކު ރުއިމަށްފަހު އޭނާ ވަރުބަލިވެއްޖެ. އޭނާގެ ލޮލާ، އޭނާގެ ބޮލާ، އޭނާގެ ކަރުތެރޭގާ ރިއްސަނީއޭ. އެންމެ ފަހުން ގިސްލަމުން ގިސްލަމުން އައިސް ގިސްލުންވެސް ކެނޑިއްޖެ. ޖެހިފާވާ ހާލުގެ މައްޗަށް ޚުދު އޭނާގެ ހިތުގާ ރަޙުމް އުފެދުނެ. ވަރަށް ބޮޑަށް ފެންބޮވައިގެންފިއޭ. ހީވަނީ ބަނޑުހައިވެސް ވެއްޖެހެންނެ. ތެދުވެގެން ލޯގަނޑުން މޫނު ބަލާލިއޭ. ކިހާ ނާމާން ސިފައެއް ޖަހާ. ލޯވަނީ ރަތް އަނގުރުގަނޑެއްހެން. ދެ ކޯތާފަތުގަ ރަތްވެފަ މީރީ އިނގިލީގެ ނިޝާން. ތުންފަތް ރަތްވެގެން ހީވަނީ ލޭ އޮހޮރިގެންފާނެ. އިސްތަށިގަނޑު ވަނީ ހާވާލައިފަ. ކިހާ ބިރުވެރި ސިފައެއް. މޫނު ފެނުމުން ޚުދު އޭނާވެސް ބިރުގަތެ. މުޅި މޫނުމަތީގާ ވަނީ ހިނގާދިޔަ ކަންތަކުގެ އަސަރު ފާޅުވެފޭ. ރީތި މޫނު އަބަދުވެސް ރީތިވާނެ. އުފަލާ ހިތާމަ ގެނެސްދެނީ ތަފާތު ސިފަތަކެއް. އެގޮތް މިއަދު އޭނާއަށް އެނގިއްޖެ. އޭނާ ފެންކޮޓަރިއަށް ވަދެއްޖެ. ތާފަނާ ފެނުން މޫނާ އަތް ދޮވެލާފިއޭ. ދަތް އުނގުޅާލިއޭ. ދެން ބޭރަށް ނުކުމެ މޫނުގާ ކިރިމް ލާފިއޭ. އަތް ޖައްސާލީމާވެސް ތަދުވެގަނޭ. މަޑުމަޑުން މުޅި މޫނުގާ އޭނާ ކިރިމް އުނގުޅާފިއޭ. ދެން ފުނާ އަޅާލިއޭ. ގަޑިބަލާލިއިރު މެންދަމުން އަލިވެ 2 ޖެހީއޭ. މިއޮއް ފިނި ރޭ އަދި އެޖެހީ 2ކޭ. އޭނާ ތެދުވެގެން ދޮރު ހުޅުވާލަން އުޅުނެ. އެއީ ކާލާނެ ކޮންމެވެސް އެއްޗެއް ގެންނަން ކަމަށެ. ނަމަވެސް ދޮރުގާ އަތްލުމުން އަނިޔާވެރިޔާ ދިޔައީ އަދިވެސް އިތުރު އުނދަގުލެއް ކޮށްފާކަން އެނގުނެ. އެ ކީއްވެގެން؟ ސަބަބަކީ ކޮބައިބާ؟ އަހަރެން ފިލައިގެން ހިނގައިދާނެތީ ބިރުގަންނަނީބާ؟ އެންމެ ރަނގަޅު. އޭނަ ކީއްކުރަން؟ ދުނިޔޭގެ އެއްވެސް ބާރަކާ އަހަރެން ދިޔަ ނުދިޔަ ނުހިފޭއްޓޭނެ. މިއަދު އަހަރެން މިވަނީ އޭނާގެ އިޚްތިޔާރުގެ ދަށުގަ. ކުރަން ބޭނުން ކޮންމެ އަނިޔާ ކުރެވިދާފަދަ ގޮތެއްގަ. ކޮންމެސް ދުވަހަކު މިކަމުގެ ރަހަ އޭނައަށްވެސް ދައްކާލާނަން. މިއިން ކޮންމެ ކަމެއްގެ ބަދަލު ވަކިވަކިން ހިފާނަން. އަންހެން ކުއްޖަކަށް މަޖުބޫރުކޮށްގެން މަކަރުން ކަންތައްތައް ކުރުމުގެ ނިމުމަކީ ކޮބައިކަން އޭރުން އޭނައަށް އެނގޭނެ. އޭނާ ހިތްހަމަ ޖެހޭވަރަށް އާފާގަށް އެއްޗެތި ގޮވިއެ. މަލާމާތް ކުރިއެ. އޭނާގެ މައިންބަފައިންނަށް ހުތުރު ބަސްތައް ގޮވާ ހެދިއެ. އޭނާގެ ހަށިގަނޑުގާ ވަނީ ނުބައި ލެޔަކީއެ. މިއަދު އަންހެނަކާ ދިމާއަށް އަތް އިސްކުރީއެ. އޭނާގެ މައިންބަފައިންގެ ފަރާތުން ލިބިފާވަނީ ރަނގަޅު ތަރުބިޔަތެއްނަމަ މިރޭ ކަންތައް މިކުރި ގޮތަށް ކުރާކަށް ނުކެރުނީހެ. އަހަންނާ ދިމާއަށް ހަޑިހުތުރު ނުގޮވާށޭ، އަހަރެންގެ މައިންބަފައިންނަށް ހަޑިހުތުރު ނުގޮވާށޭ އެބަ ކިޔަން. ގޮވާނަން. މުޅި ބާޒާރުގަސް ގޮވާނަން. އަހަންނަށް ވެސް އެދުނު ގޮތެއް ހަދާލެވޭތޯ ބަލާނަން. މޮޔަވެފާ ހުރި މީހެއް ފަދައިން މުޅި ކޮޓަރީގާ ދެކޮޅަށް ކުރުކާލިކަނަށް ވަށައިފިއެ. ރުޅިއައިސްގެން ފަޅައިގެން ދަނީއެ. ދެން ޚިޔާލަށް އައީ އިނގިރޭސި ފިލްމުތަކުގާ ފެންނަ ކަހަލަ މަންޒަރެކޭ. ފަންގިފިލާ ފޫދުއްވާލެވޭނެ ކަހަލަ ހަތިޔާރެއް މަގޭ އަތުގަސް ޖެހޭނަމަ ކިހާ ރަނގަޅު. ކުޑަދޮރުތައް ހަލާކުކޮށްލެވިއްޖަސް، ފާރުތައް ތޮރުފާލެވިއްޖަސް، އެފަދަ ހަތިޔާރެއް ލިބޭނަމަ، ފުންމާގަނެވިދާނެ. އަނެއް ފަރާތަށް ދެވިދާނެ. އަހަންނަށް މި ގަދަޚާނާއިން ނުކުމެވޭނެ ނަމަ. ނަމަވެސް އޭނާ ކުރާނީ ކީއްހެއްޔެ؟ އޭނާ އަތުގާ އެއްވެސް ހަތިޔާރެއް ނެތެ. އޭނާއަކީ ފަހުލަވާނެއް ފަދަ ބާރުގަދަ މީހެއް ނޫނެ. އެހެން ނޫންނަމަތާއެ. އާދެ، މިހިސާބުން ތިބޭފުޅުންނާ މި ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގެ ވާހަކައިގެ ދެން ހިސާބުން ފެށިގެން ކުރިއަށް ދިޔުމަށް ބައްދަލުވެލުމަށް އުއްމީދު ކުރަމުން. އައްސަލާމު ޢަލައިކުމް.